ކުރީގަ އެ ވަރަށް މުޑުދާރު ކަމެއް. ވަރަށް ހަޑި ކަމެއް. ވަރަށް ހަޑި ކަމެއް. މިހާރު ފެޝަން. ކީއްވެގެން ހެއްޔޭ ކުއްލިއަކަށް މި ބަދަލުވީ؟ އެއްވެސް ފަރާތަކަށް އަޅުވެތި ނުވެ އެއްވެސް އިންސާނަކަށް ނޫޅެވޭނެ. މިހާރު އިންސާނާއަކީ އޭނާގެ ޒާތުގަވެސް، ފިޠުރަތުގަވެސް ކޮންމެސް ފަރާތަކަށް އަޅުވެތިވާ މީހެއް، އަޅުވެތިވާ ގޮތަކަށް އޭނާ މި ހުންނަނީ. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ އަޅުވެތި ނުވާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ބަލާލިޔަސް އެ މަންޒަރު ފެންނާނެ. އޭނާގެ ބޮސްއަށް ނޫނީ އޭނާގެ މި އަނބިމީހާ ނުވަތަ ފިރިމީހާ ނުވަތަ ސޮސައިޓީއަށް އޭނާ މި އަޅުވެތިވެގެން މި ހުންނަނީ. އޭނާގެ ފެޝަންއަށްވެސް ވޭ. އެ ޓްރެންޑަށްވެސް އެބަ، ޓްރެންޑަށްވެސް އެބަ، އަނެއް ބަދަލުތަކެއް އެބަ އާދެ. ފާޑަކަށް ކޮންމެސް އެއްޗަކަށް އޭނާ އަޅުވެތިވެފައި ހުންނާނެ. ދެން އޭނާ އެއްބަސް ނުވި ކަމުގަ. އެއްބަސް ނުވި ކަމުގަ ކޮންމެސް އެއްޗަކަށް އަޅުވެތިވެފަ މި ހުންނަނީ. އޭނާގެ މުޅި ދިރިއުޅުން މި ބައްޓަން ވަނީ ކޮންމެސް އެއްޗެއްގެ މައްޗަށް. އޭނާ މި، މާނަ، އޭނާ ގަބޫލުކުރަން ބޭނުންވިޔަސް ނުވިޔަސް. މިހާރު އަޅުގަނޑުމެން ބަލާލިޔަސް ފެންނާނެ. މިހާރު ތުނބުޅި އެއީ ފެޝަން. ކުރީގަ އެ ވަރަށް މުޑުދާރު ކަމެއް. ވަރަށް ހަޑި ކަމެއް. ވަރަށް ހަޑި ކަމެއް. މިހާރު ފެޝަން. ކީއްވެގެން ހެއްޔޭ ކުއްލިއަކަށް މި ބަދަލުވީ؟ އެއީ ހަމަ ވެސްޓުން އެ ބަޔަކު މީހުން، އަޅުވެތިވާ ބަޔަކު. އެއީ އޯކޭ ކަމެއް ކަމަށް ބުނީ. މީހުން ލައިކުވާ، މީހުން ހިތްހަމަޖެހޭ ބަޔަކު އެ ދެއްކީމަ ކަމުދި، އަޅުވެތިވީ އެ ވާހަކައަކީ ދޯ.